Khulumkha, ang Banu Debbarma, norok jotono no lamsogo chini tabuk sak jorani Kokborok koktwmao. Puilano phaidi nailaino tinini koktwma bokhorokrok. Mukchak bosongni khoroksa bwrwi Droupadi Murmu no haktorni Rashtrapati achukthaio achukrwmani khatungmao chasalo Pritilata Matini hall nogo khlaijakha hambai yapharmani kaisa hukumu panda. Pandao narwui wngwi manjakha hasteni Tiprasa Hamkrai Montri Rampada Jamatia, haste BJP ni tangphang Papia Dotto tei Tinku Roy, BJP Jonjati Morcha ni achukphang Bikash Debbarma, haste BJP ni achukphang yakchu Patal Kanya Jamatia akosong. JCB malkhung lahar patimungo kwlaiwi JCB ni chaka tola kwlaiwi thwikha 28 umorni JCB driver ni assistant mung Jabir Hussain. Patimungni yagulo Kadamtola sakham nogo twlangwi thangkha bono fire service ni adongrok. Phiyaba mwthangwi narak manliya bono sakham nokni sak nainairok. Patimung phasal horo Kadamtola thanani Ranibari Bitargul amchaio. Private company o chakri rinani mungwi lukurokni yago rang puisa naharmani kok silchamungo chasalo khungsa malkhungno khobwi amchaini lukurokni yago manjakha khoroksa thokai. Bini mung Nabin Kumar De, tongthai Ujjain Abhoynagar. Paithago jai khe swprakmani yagulo police ni thani yapharwi rwkha bono amchaini lukurok. Bolero malkhungni thutaimani bai thimrakjak khoroknwi Tiprasa. Patimungni yagulo Dolai Hangkor sakham nogo twlangwi thangkha borokno fire service ni adongrok. Paithago thutainai Bolero malkhungno swbai sukrup khlai laikha amchaini lukurok. Patimung Ambasa hatini Gonda twisa laharo. Jompuijolani hambai rally paiwi nogo kiphilmani lama Santinagar amchaio kisajak samung sitra tangnairokni chopropmao kwlaikha BJP Jonjati Morchani Vice President Mongol Debbarma. Swbai sukrup khlaijakha bini malkhung. Koksilchamungni yaksi Tipra Mothani phaising. Patimungni yagulo samung sitra tangnairokno romnani bagwi Agartala West thanao khlaijakha FIR. PMGAY scheme o nok manya wngwi chuwak nungwi panchayat office tei panchayat pradhan ni nogo swbai sukrup khlaimani kok silchamungo chasalo khoroksa borokno romkha police. Bini mung Ramkrishna Majumdar. Patimung chasalo Udaipur ni Poschim Khilpara panchayat amchaio. Tabuk koktwma sukrubwi. Mukchak bosongni khoroksa bwrwi Droupadi Murmu no haktorni Rashtrapati achukthaio achukrwmani khatungmao chasalo Pritilata Matini hall nogo khlaijakha hambai yapharmani kaisa hukumu panda. Pandao narwui wngwi manjakha hasteni Tiprasa Hamkrai Montri Rampada Jamatia, haste BJP ni tangphang Papia Dotto tei Tinku Roy, BJP Jonjati Morchani achukphang Bikash Debbarma, haste BJP ni achukphang yakchu Patal Kanya Jamatia akosong. Abono puila haktorni Rashtrapati achukthaio achukkha mukchak bosongni khoroksa bwrwi Droupadi Murmu. Kwbang pherlaimung vote mari bai kebengnai bodolni batainai Jaswant Singhno mechenwi kwplai wngkha Droupadi Murmu. Srang sal sarigo BJP bai twi duljak National Democratic Alliance ni batainai Droupadi Murmu kwbang vote mari bai kwplai wngmani koktwma sokpai kheno. Abono puila haktorni Rashtrapati achukthaio mukchak bosongni khoroksa bwrwi achukmani tongthokmao hasteni kwrwng kwrwng amchaio kha tongthokmani rally khlai laikha BJP tei BJP Jonjati Morchani ojamarok. Abo haikheno Rajakhor Agulini laharobo a salo kha tongthokmani rally khlai laikha haste BJP ni ojamarok. Mukchak bosongni khoroksa bwrwi Droupadi Murmu no haktorni Rashtrapati achukthaio achukrwmani khatungmao chasalo Pritilata Matini Hall nogo khlaijakha hambai yapharmani kaisa hukumu panda. Pandao narwai okra wngwi manjakha hasteni Tiprasa Hamkrai Montri Rampada Jamatia, haste BJP ni tangphang Papia Dotto tei Tinku Roy, haste BJP ni achukphang yakchu Patal Kanya Jamatia, BJP Janjati Morcha ni achukphang Bikas Debbarma, Vice President Mangal Debbarma, BJP Mohila Morcha ni achukphang Jharna Debbarma akosong. মোদিজির নেতৃত্বে এখানে তাই ওনাকে রাষ্ট্রপতি হিসেবে দেওয়া হয়েছে। তেমনি এখনো দেখা গেছে আমাদের বিভিন্ন এলাকায় বিভিন্ন সময় দেখা গেছে যে জনজাতি বিরোধী নাকি আমাদের ভারতীয় জনতা পার্টি এবং মোদিজি এবং ওনার যে এনডিএ পার্টি, কিন্তু এখানে প্রমাণ হয়ে গেল শুধু জনজাতি হিসাবে উনি বসায়নি, সর্বোচ্চ আসনে একজন মহিলাকেও দিয়েছে। তেমনি ইদানিংকালে আমাদের ত্রিপুরা রাজ্যে যে বাই ইলেকশন গেছে, ওইখানে আপনারা লক্ষ্য করেছেন কিনা জানি না, অবশ্যই লক্ষ্য করেছেন। ওইখানেও চারজন প্রার্থী বিজেপির মধ্যে দুইজন মহিলা, দুইজন মহিলাই বিপুল ভোটে জয়ী করেছেন। তো তাই বেটি বাঁচাও বেটি পড়াও থেকে আরম্ভ করে জনজাতিদের বিভিন্নভাবে শিক্ষা দীক্ষায় আরম্ভ করে তাদেরকে আর্থিক দিক দিয়ে সক্ষম করার জন্য যা যা প্রচেষ্টা নেওয়া হচ্ছে, তেমনি এখানেও আপনারা দেখছেন যে 12 জন মন্ত্রীর মধ্যে পাঁচজন মন্ত্রী হচ্ছে জনজাতি সম্প্রদায়ের। যেখানে হিসাব করতে গেলে, জনসংখ্যা তুলনা করতে গেলে পর চারজনই হওয়ার কথা, কারণ তিন ভাগের এক ভাগ যেহেতু জনসংখ্যায়, কিন্তু পাঁচজন জনজাতি এখন ত্রিপুরা রাজ্যে মন্ত্রী হিসেবে আছেন। তো কাজেই শুধু তাই নয়, এমনকি জেনারেল আসনেও আমাদের অনুসূচিত জাতি এসসি সম্প্রদায়কে, যেমন অমরপুরের বীরগঞ্জ, ওইটা জেনারেল সিট ছিল, কিন্তু ওইখানে এসসিকে টিকিট দিয়ে এমএলএ বানিয়ে দিয়েছে আমাদের নরেন্দ্র মোদী, অমিত ভাই শাহ এবং ভারতীয় জনতা পার্টি। তার মানে কি, এটা এই পার্টি হচ্ছে সমাজের সবথেকে পিছিয়ে পড়া অন্তিম ব্যক্তিকে উঠিয়ে নিয়ে আসা, সবাইকে সবকা সাথ সবকা বিকাশ, সবার বিশ্বাস এবং সবার প্রচেষ্টার মাধ্যমে আমরা আগামী দিনে ভারতকে অখণ্ড ভারত, অখণ্ড ত্রিপুরা, সুস্থ ত্রিপুরা, সুস্থ ত্রিপুরা, তেমনি এটাকে উন্নয়নের গতি পৃথিবীর সর্বোচ্চ আসনে নিয়ে যাওয়ার জন্য ভারতবর্ষকে নিয়ে যেতে হলে পর এর অঙ্গরাজ্য যেগুলি আছে এগুলিকে উন্নয়ন করা দরকার। ওই দিশায় মোদিজি সরকার, আমাদের ভারতীয় জনতা পার্টির যে এনডিএ সরকার, ওই দিশায় চলছে। কাজে আপনারা আমাদেরকে সাহায্য সহযোগিতা করবেন। সরকার যে দিশায় চলছে, এটা মানব দরদি সরকার। সরকার যে দিকে চলছে, অন্তিম ব্যক্তি এবং গরিবকে রুটি কাপড়া মকান দেওয়ার জন্য যা যা দরকার এবং ক্ষমতায়ন, সবাইকে সমানভাবে উপর থেকে নিচে পর্যন্ত ক্ষমতা এম যে করা, সবাইকে অধিকার দেওয়া এবং ত্রিস্তরীয় পঞ্চায়েত, যেটা সঠিকভাবে আগে বলা হতো যে কেন্দ্র থেকে 100 টাকা আসলে পর মাত্র 15 টাকা এটা সর্বশেষ জায়গায় চলে যেত, বাকি 85 পয়সা উধাও হয়ে যেত মাঝখানে দালালের মাধ্যমে। কিন্তু এখন এক প্রধানমন্ত্রী আর এক পঞ্চায়েত সেক্রেটারি, এই দুজন মিলেই মাঝখানে বিচলিয়ার কোনো স্থান নেই। বেনিফিশিয়ারি এখানে 1 টাকা যদি কেন্দ্র থেকে পাঠানো হয়, বেনিফিশিয়ারি এখানে ডিজিটাল ইন্ডিয়ার মাধ্যমে 1 টাকাই চলে যাচ্ছে আমাদের বেনিফিশিয়ারির কাছে, লাভার্থীর কাছে। তেমনি এখন সংগ্রাম চলছে, কিভাবে সবাই করে জল দেওয়া যেতে পারে, দেওয়া হচ্ছে, কিভাবে সবাইকে আলো দেওয়া যেতে পারে, বিজলি দেওয়া হচ্ছে, সবাই সমস্ত কৃষককে কিভাবে উন্নয়ন করা যায়, এটা করা হচ্ছে। যেখানে লক্ষ লক্ষ কৃষক প্রত্যেক বছর আত্মহত্যা করত, এখন তা দেখা যাচ্ছে না বিভিন্নভাবে। কিন্তু দেখা গেছে বিরোধীরা সবসময় কালিমায় লিপ্ত করতে চাইছে, যেটা কৃষি আইন আনা হয়েছিল, মাঝখানে যাতে কোনো দালালি না থাকে, কিন্তু ওইটাকে বাধ্য হয়ে বিরোধীরা এমনই শক্তিশালী যে তারা দীর্ঘ বছর, যারা 60-70 বছর ভারতবর্ষকে রাজত্ব করে এসেছে, ভারতবর্ষের সমস্ত প্রাকৃতিক সম্পদ, খনিজ সম্পদ লুট করে নিয়ে লক্ষ লক্ষ কোটি টাকা সুইস ব্যাংকে ঢুকিয়ে রেখে দিয়েছে। তা তাদের পয়সার দৌলতে ওরা অনেক কিছু করছে, তবু জনতার কারণে বিভিন্ন জায়গায় এখন পেরে উঠছে না। ইদানিংকালে যা আমাদের ইলেকশন চলে গেল, ওইখানে দেখা গেছে বড় মাত্রায় এনডিএর দল সামনে এগিয়ে আসছে। আগামী দিনে আমরা ভারতবর্ষটাকে, বিশেষ করে যে সোনার চিড়িয়া বানানোর কথা, বানানোর জন্য যে আমরা বলছিলাম, আমাদের কবিরা বলে গেছেন, এবং আগামী দিনে বিশ্বের গুরু হিসাবে ভারতবর্ষ যে হবে, এটা কবিরা যে বলে গেছেন, ওই দিশে আমরা চলছি। সবকা সাথ, সবকা বিকাশ, সবকা বিশ্বাস, সবকা প্রয়াস, এই মন্ত্র নিয়ে আমরা আগামী দিনে এগিয়ে যাব। আপনাদেরকে এই আজকের এই শুভ অনুষ্ঠানে, বিশেষ করে আমাদের পৃথিবীর সবথেকে গণতন্ত্র, বড় একটা সংসদীয় গণতন্ত্র ভারতবর্ষের উচ্চ স্থানে আসীন মাননীয়া দ্রৌপদী মুর্মুজির সংবর্ধনায় এবং ওনাকে যারা ওই স্থানে বসিয়েছেন তাদেরকে আমাদের ধন্যবাদ জানানোর এই আসরে আপনারা উপস্থিত হয়ে আমাদেরকে কৃতার্থ করবেন। সবাইকে ধন্যবাদ। জয় হিন্দ, বন্দে মাতরম। Pandao haktorni montri bokhorokno kha kaham yapharmani logi logi dangsao narwkha dalbidal rwchap musuk tei hukumu panda. Rajakhor Agulini simi Krisanu tei Ominni kokthum chini khorang. JCB malkhung lahar patimungo kwlaiwi JCB ni chaka tola kwlaiwi thwikha 27 umorni JCB driver ni assistant mung Jabir Hussain. Patimungni yagulo Kadamtola sakham nogo twlangwi thangkha bono fire service ni adongrok. Phiyaba mwthangwi narak manliya bono sakham nokni sak nainairok. Patimung phasal horo Kadamtola thanani Ranibari Bitargul amchaio. Phasal horo Kadamtola thanani Ranibari Bitargul amchaio JCB malkhung lahar patimungo kwlaiwi JCB ni chaka tolao kwlaiwi 27 umorni JCB driver ni assistant thwimani patimungo kwmangma chalakha amchaini jotto lukurok. Thwinaini mung Jabir Hussain. Patimungni yagulo Kadamtola sakham nogo twlangwi thangkha bono fire service ni adongrok. Phiyaba mwthangwi narak manliya bono sakham nokni sak nainairok. Koktwmao saimankha, phasal diporo kaisa samungni bagwi koktwma manwi Kadamtola thanani Ranibari Bitargul amchaio JCB twlangwi thangmani Jabir Hussain tei bini driver. Samung pai nogo kiphilnani naimani jorao harbrao slip khlaiwi kisa tolao kwlaiwi thangkha JCB. Abo hai jorano JCB philjaknani naikha hwnwi JCB sakani bakhlaiwi thangmani Jabir Hussain mungwi JCB ni assistant. Phiyaba tolao thangwi JCB chaka tolao kwlaikha Jabir Hussain. Patimungni yagulo logi logino Kadamtola sakham nogo twlangwi thangkha bono fire service ni adongrok. Phiyaba mwthangwi narak manliya bono sakham nokni sak nainairok. এ আমার গাড়ির হেল্পার আছিল, তবে কাজটা হয়েছিল ভিতরগুল। আজকে দুপুরে মোটামুটি 3টার সময় গেছে গাড়িটা কাজে। আমি তো আছিলাম না গাড়ির এখানে, আমি তো বাড়িতে আছিলাম। খবর পাইছি যে অ্যাক্সিডেন্ট হইছে, শুনিয়া আমি জাগাতে গেছি। গিয়া দেখছি তার অবস্থা তো বেতালা। আমরা fire service call করছি, এর আগে এখান থেকে আরও লোকে করছে। তারে আনিয়া প্রাথমিকভাবে কদমতলা হাসপাতালে আনার পরে ডাক্তারবাবু ডেড হইয়া ঘোষণা দিছেন আর কি। কি নাম তার? তার নাম হইল জাবির হোসেন। সে কি জেসিবি চালক? JCB helper. JCB চালক কে ছিলেন? জেসিবি চালক ছিলেন, দুইজন ছিলেন, একজন নান্টু দেবনাথ আর আরেকজন তার সাথেই ছিলেন। তার বাড়িটা কোথায়? নান্টু দেবনাথ, বাড়িটা কুমারঘাটে। আরেকজন সহচালক যে? দেখেন, আমি যেখানে গেছি, খবর পাইয়া যাওয়ার পরে দেখছি যে গাড়িটা তো একদম সোজা আছে, রাস্তা একটা উপর দিয়া, মোটামুটি 8-10 ফুট উপর থেকে গিয়া, মানে ভাঙ্গিয়া, একটা দোষ ভাঙ্গিয়া গাড়িটা পড়ছে নিচে, কিন্তু পড়া অবস্থায় একদম সোজা স্ট্রেট রইছে গাড়ি, না পাল্টি খাইছে না কিছু, একদম খাড়া অবস্থায় নিচে গেছে, 7-8 এরকম চলিয়া গেছে আর কি। আর হের এখানে গিয়া পাইছি, নিচে, চাক্কার নিচে হয়তো পড়তে পারে বা অন্য কোনো রকম হইতে পারে, এটা তো ডিটেলস কইতাম পারি না। এখানে আশেপাশের লোকজন কইতে পারবো। আমি তো গিয়া তাড়া তড়িঘড়ি করিয়া Fire service call করছি, ফায়ার সার্ভিসও গেছে, আমরাও গেছি একসাথে, গিয়া হেরে উঠাইছি, উঠাইয়া হাসপাতালে লই আইছি, এতটুকু আমি জানি, যতটুকু কইলাম। হাসপাতালে আসার পূর্বেই সে মারা গেছে? হাসপাতাল আসার পূর্বে মারা গেছে না পরে আমি বলতে পারবো না। আমরা এখানে আনার পরে ডাক্তারবাবু কইছে যে ডেড হয়ে গেছে। সন্ধ্যা 8:30 নাগাদ আমাদের কাছে একটা খবর আসে যে দক্ষিণ পেয়ারাছড়া এলাকাতে নাকি একটা লোক ডোজার চালাতে গিয়ে ডোজারের নিচে চাপা পড়েছে। সেই অনুযায়ী ফায়ার সার্ভিসও যায় এবং আমরাও পুলিশও যাই। যাওয়ার পরে এখান থেকে ফায়ার সার্ভিস ওই লোকটিকে থানাতে, কদমতলা সিএইচসিতে নিয়ে আসেন। নিয়ে আসার পরে কদমতলা সিএইচসির অ্যাটেন্ডিং ডক্টর ওনাকে মৃত বলে ঘোষণা করেন। পরবর্তীতে আমরা ডেড বডিটাকে আমরা মর্গে নিয়ে রাখি এবং এ ব্যাপারে আমরা আগামীকালকে পোস্টমর্টম করব এবং এই ব্যাপারে একটা আমরা মামলা নিচ্ছি, মামলা নিয়ে তদন্ত হচ্ছে। Koktwma mankheno patimung thaio thangwi sogwikha JCB ni malik tei JCB phobjagwi thwinai siklani nukhungni borokrok. কিতা হয়েছে ঘটনা? জেসিবি চালাইতে গেছে দুইটা মিলে। এই জেসিবিটা হয়তো যতটুকু শুনছি আমি, জেসিবিটা দৌড় মারছে। মারতে জানলা থেকে গিয়ে লাফ মারছে, লাফ মারতে গিয়ে চাকার নিচে পড়ে গেছে। চাকার নিচে পড়ে গেছে। চাকার নিচে পড়ে মারা গেছে। সেখানেই মারা গেছে। জায়গাত মারা গেছে। কোন এলাকাত কাজ করাত আছিল? ভিতর দিকে। কোন পঞ্চায়েত? কালাগাঙ্গের গ্রাম। Cha salo postmortem paimani yagulo nukhungni borokrokni yago yapharwi rwjakha bini mangkwthwi. Bureau Report, Chini Khorang. Private company o chakri rwnani mungwi lukurokni yago rang puisa naharmani koksilchamungo cha salo khungsa malkhungno khobwi amchaini lukurokni yago manjakha khoroksa thokai. Bini mung Nabin Kumar De, tongthai Ujjain Abhoynagar. Paithago jai khe swprakmani yagulo police ni thani yapharwi rwkha bono amchaini lukurok. Miso company o chakri rwnani hwnwi sal kolokma jora romwi Agartala Ujjain Abhoynagar amchaini Nabin Kumar De mungwi khoroksa siklani sakao lukurokni yago dalbidal documents naharmani logi logi rang puisa naharmani koksilchamung. Malkhung bisingo naharjago interview. Interview ni mungwi bwrwi candidate rokno malkhung bisingo achuk rwui kok hamya saui interview naharmani koktwma. Bahanojwk tongkha hinkhe bono bo company o join khlai rwnani bagwi tubudi hwnwi interview o samani koksilchamung. Cha salo haino hai kisaswk sikla siklirokno interview ni bagwi rohormani koktwma. Aboni yagulo interview rwnani phainai bwrwirokno malkhungo achuk rwui dalbidal kok hamya samani koksilchamung. Paithago private company o chakri rwnani mungwi lukurokni yago rang puisa naharmani koksilchamungo cha salo town hall bwskango khungsa malkhungno khobwi amchaini lukurokni yago manjakha khoroksa thokai. Bini mung Nabin Kumar De, tongthai Ujjain Abhoynagar. কত টাকা অটোটা? নিছে, কাগজপত্র নিছে। নিছে তো ভালো কথা। তো আমার কইছে, আমরা যে main offer letter, offer letter মধ্যে মিশোর কোনো মানে লোগোই নাই, লোগো তো নাই, এরপর তো প্লাস আবার ইয়েও নাই, কি জানি এটা রেজিস্ট্রেশন নাই। আবার প্লাস যে মানে ইয়েটা ওয়েবসাইটও অন হইতাছে না। তারপরে কিসের চাকরি দিব কইছিল? কইছে মিশো কোম্পানির মধ্যে সেলসে কাজ করো। আপনাদেরকে আলাদা করে ফোন করছে ওরা মেয়ে? মাঝে হয় কনস্ট্যান্ট ফোন করতো। 11:30, 12টার সময়। আমার লগে প্রায় সময় এসএমএস বলতে কিতা, মানে প্রায় সময় এমনি ফোন করতো, ফোন করে কাজের ব্যাপারে এমনি না হেমনে, হেমনে না হেমনে, ভালো ভালো দিব। এমনি এক্সট্রা কোনো কিছু কথা জিজ্ঞাসা করতে না। স্যালারিটা লাগছে 15,500। আমরা প্রথমে কইছে আমরা কাজ দিব, আমরা কইছি, "কি কোম্পানি?" বলে, "মিশো কোম্পানি।" তো মিশো কোম্পানি কওয়াতে আমরা কইছি, "ঠিক আছে, আরো এডোমো কেমনে কেমনে কাজ করতে হবে, সব ডিটেলস দিলো।" ইন্টারভিউ কই দিমু স্যার? গাড়ির ভিতরে, কি গাড়ির ভিতরে? তোমার বোন আছে? আমি, "ও, বোন আছে।" ও বোন নিয়ে সাথে আয়ো, ইন্টারভিউ। গাড়ির মধ্যে ওই ইন্টারভিউ, কই দিছে চিত্তরঞ্জন ইন্টারভিউ নিছে। এসে কইছে, "পরের দিন থেকে কাজে আইবা।" এরপর দিন আমি ফোন করলাম, "স্যার, কটার সময় আমার কাজে?" তো তোমার এসে তোমার বোনকে পাঠাও। এবং বোনের কাছে চাইলে তাহলে কোনো কাজ করে না, শুধু শুধু ওই মোবাইল মধ্যে বয়া আমার শুধু ফেসবুক করতে উল্লা পাল্লা কথা কইতাছে। হ্যাঁ, এরপর 11:30, 12টার সময় ফোন করে আমার বোন আমার ফোন করে কয় যে, এই ফোন করছে, আমার তো কইতাছে কি করি, বাদ দিছি। আমি কোম্পানি স্যার এমন কেন করবো? আমি অনেক দিন আমার কাজে আনছে না, আমার কাছে স্যালারি বিলে ঢুকবো 15,500 টাকা করে প্রত্যেক মাসে। এরপরে আজকে যখন জিজ্ঞাসা করলাম যে, "স্যার, আমি কাজে আইতাম না, স্যার, দেখছেন লুক টুক আয় বছর জমা আছে না, সব অফিস স্টাফরা, তখন তো কিতা তোমরা টেকা লাগবো, টেকা দিয়ে দেবো। তাহলে আমরা কত স্যার এতদিন তাহলে আমরা প্রতারণা করলো কি, আর আমরা এই টেকা আমরা ফেরত চাই। স্যার, আমরা এই উপযুক্ত বিচার না হইলে স্যার আমরা কোনোভাবে এরা থাকতাম না। তারা কি মানে মহিলাদের কোনো বাজে কাজে? হ্যাঁ, মহিলাদের তো বেশি করে আনতে কয়। এত আমরা থেকে ইন্টারভিউ নিতে চায় না, মেয়েরা থেকে, মেয়ের উপরে অ্যাট্রাকশন বেশি। মেয়ের থেকে ইন্টারভিউ নিতে চায়, মেয়েরা থেকে 1300, 1100, তার থেকে যত পারতেছে নিতেছে। অনেক মেয়েরা ভবিষ্যৎ নষ্ট করছে। মানে এই তো এরপরে আলাদা করে। এরপরে স্যার, আমি কোম্পানি কাস্টমার কেয়ারে কথা বলছি, কাস্টমার কেয়ারে কল কইরা এমন কিছু আসেনি বা এমন কিছু আলোচনা হইছে। Aboni yagulo police no rohorjakha koktwma. Koktwma mankheno town hall bwskango thangwi sogwikha Agartala East thanani police. আমার প্রচণ্ডভাবে মারধর করছে, আমার যা কিছু সব কিছু লয়ে গেছে। তারপরে যখন আমার ক্যান্ডিডেটরা সাক্ষী দিছে, যারা আমার মেইন ক্যান্ডিডেট আছে, তারা যখন সাক্ষী দিছে, সাক্ষী দেওয়ার পরে তারা আমার সব কিছু আবার ঘুরে এখন আমার হাতে দিছে। কিন্তু আমার মানিব্যাগ থেকে টাকা কম আছে। আচ্ছা, ঘটনাটা কি? ঘটনাটা আমি স্যার, হ্যাঁ, হেডফোন। এগুলি তারা নিছিল, এখন আমার রিটার্ন দিতে আছে। আমার প্রচণ্ড ভাবে এনে মারধর করছে। ঘটনাটা হচ্ছে, তারা এখানে চাকরি করতে আসছে, ঠিক আছে? মিশোতে আইছে চাকরি করতে। আমি কইছি, আমি মিশোতে চাকরি করতে আইছে, আমি কইছি যে, "আপনারা চাকরি করতে আইছো, ঠিক আছে, ডকুমেন্টস নিয়ে এসে আমার কাছে জমা দিত। আমি অফিসে নিয়ে যাবো, তাদের কথা কমার বসের সাথে।" তারপরে হঠাৎ করে আমার গাড়ি দিয়ে সব সরাই নিছে, গোল নিছে গা। মারধর আরম্ভ করছে, হ্যাঁ? কিসের চাকরি? মিশোতে তারা কাজ করবো, ঠিক আছে? আমি কইছি, আমার বসের সাথে আমি কথা বলে তারপরে আমি জয়েন করাবো, ঠিক আছে? যারা জয়েন করানো আছে আমার ক্যান্ডিডেট, তারাই এনে সবাই দাঁড়ানো, তার সামনে আমার মারধর করছে। এনে আমার ক্যান্ডিডেট আছে, জিজ্ঞেস করেন, যারা এখানে আমার আন্ডারে কাজ করতেছে, যারা আমার আন্ডারে কাজটা কিসের? কাজটা কিসের? মিশোর অনবোর্ডিং করা। আপনার নামটা কি? নবীন কুমার দেব। প্রচণ্ড ভাবে আমার ইভেনকি ব্যাক সাইডে মারধর করছে। এটা এলিগেশন আমার কাছে দিছে, এবার আমিও এই এলিগেশনের প্রতি আমিও এটা অ্যাকশন নিব, কারণ আমার কাছে প্রপার, আমার কাছে সবকিছুই আছে। আর কি করছে তারা আমারে, বা আমি তারার লগে কি করছে, আমার কাছে সবকিছু এভিডেন্স আছে। এটা পূর্ব থানা থেকে আমরা ইনফরমেশন পাই যে টাউন হলের কাছাকাছি কিছু লোক জড়ো হয়েছে এবং একটি চোরকে কিছু লুট করেছে। কিন্তু এখানে এসে দেখতে পেলাম বেশ কিছু লোক জড়ো আছে। তো একজন ছেলে আমাকে অভিযোগ করলো, ওর নাম রাজু বলে। সে বললো, 20-25 জন ছেলে মেয়ে আজকে নাকি ইন্টারভিউ দেবে মেসো নামে একটা কোম্পানিতে, ওদেরকে অ্যাপয়েন্টমেন্ট দেবে বলে। তো এখন ঘটনাটা সত্য না মিথ্যা আমরা এটা তদন্ত করে দেখছি। তদন্ত করে। যাকে আটক করেছেন তার নামটা কি? যাকে ডিটেন করা হয়েছে ওর নাম নবীন কুমার দে। বাড়ি? বাড়ি উজান অভয়নগর। কত টাকা, কত টাকা? যাদবপুর কলকাতা এখানে নাই। স্যার, আমরা Paithago jai khe swprakmani yagulo police ni thani yapharwi rwkha bono amchaini lukurok. Aboni yagulo chakri rwnani mungwi lukurokni yago rang puisa naharnai o siklano romwi tubukha Agartala East thanani police. কত টাকা, কত টাকা? যেগুলোর মতন সব তারা তো আমরা না হলে তো তারা তুলে লইলে। Rajakhor Aguli ni simi Pranamni kokthum Chini Khorang. Bolero malkhungni thutaimani bai thimrakjak khoroknwi Tiprasa. Patimungni yagulo Dolai Hangkor sakham nogo twlangwi thangkha borokno fire service ni adongrok. Paithago thutainai Bolero malkhungno swbai sukrup khlai laikha amchaini lukurok. Patimung Ambasa hatini Gonda twisa laharo. Ambasa hatio mwtai rwnani bagwi waksa bwsa painani thangmani Gonganagar amchaini Chandrakanta Reang mungwi khoroksa Tiprasa. Logio bihiknobo twlangwi thangjak Chandrakanta Reang. Waksa bwsa pai nogo kiphilmani lamao Ambasa hatini Gonda twisa buprao sogwi kheno TR 03 C 1794 marni khungsa Bolero malkhung Chandrakanta Reangno thutai rwphaimani bai patimung thaiono thwi thangkha bini yakni waksa. Abo hai kheno yakungo dukhu mankha Chandrakanta Reang. Aboni yagulo oroni kharwi thangnani chaitogwi Ambasa motor stand bwskango haino hai tei khoroksa hamjwkno thutai rwphaikha o Bolero malkhung. Abo bai bai thangkha Kwchwngti Debbarma mungwi khoroksa hamjwkni yakung. Bini tongthai Nalchorani Kachimsora amchaio. Paithago thutaini Bolero malkhungno swbai sukrup khlai laikha amchaini lukurok. Driver bak jalai ma, loge loge bak bo. Patimungni yagulo Dolai Hangkor sakham nogo twlangwi thangkha borokno fire service ni adongrok. একটা পূজা দেওয়ানোর লিগিয়া শুয়ার বাচ্চা কিনে আইছে, কিনে সারা এখানে ওই সবজি বাজার থেকে আইছে আর কি। গন্ডাছড়া রোডে? হ্যাঁ, গন্ডাছড়া রোডে। তারপরে? আইয়া সারা তারা সাইডে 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 আইসলো, শুয়ার, একটা শুয়ার লইয়া। তারপরে তার পিছন থেকে গেছে গা একটা বলেরো ট্রাক গাড়ি। তারপরে আগে শুয়ারে লাগছিল, শুয়ার লাগছে পরে কিতা হইছে দেখ, ওই পিছনে তারা একটু ঘুরে দেখছে, তারপরে ফেরো কল থেকে লাগিয়ে গেছে গা, সামনের চাক্কাটা। তারপরে আমরা দেখছি, দেখিয়ে স্যার লগে লগে আইছে, গাড়িটা থামাইতো। তে দাঁড়ো দাঁড়ো কইছে, তারা দাঁড়াইছে না, একদম স্পিড করে আবার গেছে গা। গিয়া সারা ওই মোটর স্ট্যান্ড, গন্ডাছড়ার একটা মোটর স্ট্যান্ড আছে, তার এখানে গিয়া সারা আরেকজন বেটিরে লাগাই দিছিল। তারপরে পাইছে গাড়ি, এখানে থামাইছে, থামাইয়া সারা তারা নামাইয়া বাগছে। ড্রাইভার বাগছে? ড্রাইভার বাগছে। ড্রাইভার লগে আছে আর দুইজন, কেরা জানি অ্যাসিস্ট্যান্ট নি নাকি তার লেবার নি, আমরাও কইতে পারি না। তারা কিভাবে লই আইছে হাসপাতালে? তারা fire service phone কইরা ফায়ার সার্ভিস লই আইছে। নাম কি তার? নাম চন্দ্রকান্ত রিয়াং। বাড়ি কোন জায়গায়? বাড়ি গঙ্গানগর। এটা আমিও জানি না, স্বাভাবিক। আমরা সবজি, আমরা ব্যবসা করি, আমরা সবজি কিনতে আসে আমরা উপরে, আর তারপরে এই দিকেটা একজন ছেলেরে আবার আগে মারিয়ে দিছে, মানে লাগাই দিছে আগে। হ্যাঁ, গায়রা আছে, এরা বলে ইয়ে আছে। তারপরে এটা, তারপরে হেরে লাগাইয়া গাড়িটা গেছে গা, কোনো ব্রেক সেরেক ধরে না, সোজা গেছে। তারপরে হ্যাঁ, বাইগুন কিনতাম গিয়া হ্যাঁ, ও দাঁড়াইছি, দাঁড়াইয়া হ্যাঁ গিয়া একবার চাকা পুরা লাগাই দিছে। তারপরে মানুষ সবাই এই দৌড়াইয়া। তে আমি ভাবছি কোনো অ্যাক্সিডেন্টও জানে না, কোনো, আমরা তো সবজি কিনিয়া থাকি। তারপরে মানুষের কয় accident, accident, accident. তে আমি ভাবছি কিতা অ্যাক্সিডেন্ট, মানে ওই শুধু আইসক্রিম ঠেলার মধ্যে গাড়ি লাগবার শুধু এটা দেখছি। তে আমি এটাই অ্যাক্সিডেন্ট করছে কইয়া আমি ভাবছি আর কি। তারপরে মানুষ কয়, মানুষের অ্যাক্সিডেন্ট করছে। গিয়া দেখি আমার দিদি। নাম কি জানেন? চুমকি দেববর্মা। তারপরে আমি গিয়া দেখি আর দিদি। বাড়ি কোন জায়গায়? বাড়ির নালিছড়া। কাশিমছড়া। কাশিমছড়া বলতে এটা নালিছড়া ধরে। গাড়িটা কিতা আসলো, গাড়িটা? হ্যাঁ? গাড়িটা কি গাড়ি আসলো? গাড়ি বোলেরো। মালগাড়ি? মালগাড়ি। আর এখানে আছে পাইপ আছে, আর রড আছে, আর বিভিন্ন এখানে রং সং আছে। গাড়ির মধ্যে? হ্যাঁ? গাড়ির মধ্যে? গাড়ির মধ্যে। তো কোন জায়গায় বাড়ি দিছে? এটা ওই গন্ডাছড়া রোড। সবজি বাজার। হ্যাঁ, কোন জায়গায় পায়ে নিয়ে লাগছে না কোন বাড়ি দিছে? পায়ের মধ্যে। Lukurokno thutainai Bolero malkhungno kasumani yagulo thanao tubui phaikha police. Phiyaba kharjak o Bolero malkhungni driver. Bureau Report, Chini Khorang. Jompuijolani hambai rally paiwi nogo kiphilmani lama Santinagar amchaio kisajak samung sitra tangnairokni chopropmao klaikha BJP Jonjati Morchani Vice President Mongol Debbarma. Swbai sukrup khlaijakha bini malkhung. Koksilchamungni yaksi Tipra Mothani phaising. Patimungni yagulo samung sitra tangnairokno romnani bagwi Agartala West thanao khlaijakha FIR. Hakotorni Rashtrapati achukthaio khoroksa jonjati bwrwino chongjakmani tongthokmao phasal sarigo Jompuijola amchaio khlaijakmani kaisa hambai rally. Jompuijolani o hambai rally o manjakmani BJP Jonojati Morchani Vice President Mongol Debbarma. Paithago hambai rally paimani yagulo nogo kiphilnani bagwi Jompuijolani simi lam rwmani BJP Jonjati Morchani Vice President Mongol Debbarma. Phiyaba Santinagar amchaio sokpaikheno kisaswk samung sitra tangnairok bini malkhungno kasumani koktwma. Aboni yagulo bini malkhungno swbai sukrup khlaikha samung sitra tangnairok. Abo haikheno bono bwtharnani naharmungo bini malkhungno chopropmani koktwma. Phiyaba malkhung bathakyawi bwskang phaising swkangwi phaimani bai paithago bono swlapliya samung sitra khlainairok hwnwi sakha Mongol Debbarma. আজকে 22 জুলাই আমরা জম্পুইজলা তাকারজলা কনস্টিটিউয়েন্সিতে আমাদের পার্টির ইনস্ট্রাকশনে আমরা ওইখানে ধন্যবাদ র‍্যালিতে গিয়েছিলাম। ফেরার পথে শান্তিনগর এলাকা, এটা জম্পুইজলা টু বেলবাড়ি রোড, এই এলাকায় যখন আমরা এসে পৌঁছি, তখন বাইক বাহিনী তিপ্রা মথার বাইক বাহিনী দুইটা বাইক এসে আমাদের গাড়ির উপর আক্রমণ চালায়, ইট পাটকেল ছুড়ে এবং আরও ধারালো অস্ত্র দিয়ে আমাদেরকে প্রাণনাশের চেষ্টা করে, কিন্তু আমরা মানে কোনো রকমে গাড়ির স্পিডে এসে আমরা কোনো রক্ষা পাই। এটার জন্য আমরা আজকে আমাদের সুবিচার পাওয়ার জন্য আমরা আজকে এফআইআর করতে এসেছি। Patimungni yagulo samung sitra tangnairokno romnani sanmungo Agartala West thanao thangwi FIR khlaikha BJP Jonjati Morchani haste tangphang David Debbarma tei haste achukphang Bikash Debbarma. কি জনজাতি মোর্চার তরফ থেকে, আপনারা বিশ্বের সবাই জানেন, আমাদের জনজাতি প্রথম মহিলা এই দেশে রাষ্ট্রপতি নির্বাচিত হয়েছেন। এই খুশিতে আমরা জনজাতি মোর্চার তরফ থেকে আজকে জম্পুইজলা, টাকারজলা কনস্টিটিউয়েন্সি এলাকাতে আমরা ধন্যবাদ র‍্যালি করেছিলাম। ধন্যবাদ র‍্যালি করার শেষের মাথায় আমাদের মঙ্গলবাবু, উনি আমাদের ভাইস প্রেসিডেন্ট জনজাতি মোর্চার, উনি র‍্যালি করে যাইবার পথে কিছু দুষ্কৃত বাহিনীরা এসে আমাদের জনজাতি মোর্চার বাহিনীর কার্যকর্তাগুলিকে আয়া একটু টর্চার করছে, পাথর মারা है और बाकी हम लोग का कार्यकर्ता का ऊपर पे टॉर्चर किया है। Thank you. এই বিষয় নিয়ে আমরা আজকে পশ্চিম থানাতে একটা এফআইআর এর জন্য এসেছি, আর আমরা এফআইআর সাবমিট করেছি এখানে। Kok silchamung manmani yagulo tabuk sak jora kebono rommani koktwma kwrwi. Phiyaba police kok rwkha, samung sitra tangnairokno naitugwi daktino romjaknai hinwi. Bureau Report, Chini Khorang. PMGAY scheme o nok manya wngwi chuwak nungwi panchayat office tei panchayat pradhan ni nogo swbai sukrub khlaimani kok silchamungo cha salo khoroksa borokno romkha police. Bini mung Ramkrishna Majumdar. Patimung cha salo Udaipur ni Poschim Khilpara panchayat amchaio. Swkangni simino Pradhan Mantri Gramin Awas Yojana scheme o nok mannani bagwi Udaipur ni Poschim Khilpara panchayat ni adongrokno sanmung tisamani Poschim Khilpara amchaini Ramkrishna Majumdar ni kaisa nukhung. Phiyaba bui manbaimani yagulo bini khe phaiya wngwi paithago cha salo thamchi narak manya wngwi chuwak nungmani yagulo panchayat tangnogo thangwi swbai sukrub khlaikha o borok. Aboni logi logi panchayat pradhan ni nogo phaiwi bini nogobo swbai sukrub khlaikha Ramkrishna Majumdar. Patimungno nugwi kamini lukurok bono mana khlainani chaithokmani yagulo kamini lukuroknobo butok khlaikha Ramkrishna Majumdar. Paithago tei mungsa lama nuhurjakya wngwi police no ringlaikha kamini lukurok. হ্যাঁ, রামকৃষ্ণ মজুমদার। রামকৃষ্ণ মজুমদার। মজুমদার। প্রথমে সে অশ্লীল ভাষায় গালাগালি করছে, সারা রাস্তা মনে হয় 15-20 মিনিট। আমি ভাবছি কোনো পাগল টাগল বুঝি। তারপরে আমার বাড়ির মধ্যে ঘুষাইতেছে, লাইতেছে, একদম বাড়ি বেড়া ভাঙ্গেই লইছে পুরা। পঞ্চায়েতও কি ভাঙচুর করছে? এরপরে, হ্যাঁ, পঞ্চায়েতে আইলো, পঞ্চায়েতে গেট টেট ভাঙ্গা ভিতরে গিয়ে গ্রিল লাইতেছে, গ্রিল যে লাইতেছে, ওয়াল টোয়াল ভাঙ্গা পড়ছে। আচ্ছা, আপনারে কি মারধর করছে? না, না। আচ্ছা, আপনি কি প্রধান নাকি? হ্যাঁ, আমি মানে মূলত পশ্চিম খিলপাড়ার প্রধান। প্রধানের বাড়ি আর পঞ্চায়েতে হামলা করছে? হামলা করেছে। অভিযুক্তের নাম কি? ও তো রামকৃষ্ণ মজুমদার, বাবার নাম তপন মজুমদার। বাড়ি কোন জায়গায়? বাড়ি আপনার পঞ্চায়েতের পিছনেই মানে বাড়ি। কোন জায়গায় এই জায়গাটা? এই পশ্চিম খিলপাড়া পঞ্চায়েত। এখন কি চাইছেন আপনারা? এখন ওর শাস্তি চাই। মানে সরকারি সম্পত্তি এবং আপনার নিজস্ব প্রপার্টিতে হামলার অভিযোগে আপনারা শাস্তি চাইছেন? শাস্তি চাই। Police phaimani yagulo kamini lukurokni kok silchamungno mokol baithang nugwi Ramkrishna Majumdarno romwi tubukha Udaipur Radhakishorpur thanani police. ছেলেটি মদ খেয়ে উল্টাপুল্টা করছে, ওকে আমরা ধরে নিয়ে যাচ্ছি, দেখি থানাতে নিয়ে জিজ্ঞাসাবাদ করে কী করা যায়। আচ্ছা, একটা অভিযোগ আসছিল সরকারি সম্পত্তি ভাঙচুর করা এবং গ্রাম প্রধানের ভাঙচুর করেছে সরকারি এই গ্রাম পঞ্চায়েতের অফিস বেড়া ছেড়া ভেঙেছে। দেখি। Patimungno twiwi cha salo khoroksa chuwak nwngjak borokni yago Poschim Khilpara Panchayat tangnok tei Panchayat Pradhanni nokni manwi khwnwi swbai sukrub khlaijakmani patimungno twiwi tungphlajak Udaipurni Khilpara amchai. Udaipurni simi Rajibni kokthum, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei haktorni koktwma tubui phai tongo lenglamani yagulo. এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুইমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল, বল? স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। আপনার চেয়ে আপন স্বর্ণকমল। It all begins with a dream, a search for knowledge and insights. We work hard to reach our goals. We become explorers, engineers, scientists, teachers, lawyers, entrepreneurs, life savers. No matter what path we choose, what life we later decide to lead, we are always searching for a bigger picture. For this, we need the space to develop freely. We need a place for creative thinking. We dance out of the line, think out of the box, push boundaries, explore new territories with open arms, and experience freedom. But we need a place to grow that courage, to try things that are hard. Brave people change the world. Dream big. ICFAI University, Tripura, where dreams begin. Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Mukchak bosongni khoroksa bwrwi Droupadi Murmu no haktorni Rashtrapati achukthaio achuk rwmani khatungmao chasalo Pritilata Matini hall nogo khlaijakha hambai yapharmani kaisa hukumu panda. Pandao narwui wngwi manjakha hasteni Tiprasa Hamkrai Montri Rampada Jamatia, haste BJP ni tangphang Papia Dotto tei Tinku Roy, BJP Jonjati Morcha ni achukphang Bikash Debbarma, haste BJP ni achukphang yakchu Patal Kanya Jamatia akosong. JCB malkhung lahar patimungo kwlaiwi JCB ni chaka tola kwlaiwi thwikha bisini chichar umorni JCB driver ni assistant mung Jabir Hussain. Patimungni yagulo Kadamtola sakham nogo twlangwi thangkha bono fire service ni adongrok. Phiyaba mwthangwi narak manliya bono sakham nokni sak nainairok. Patimung phasal horo Kadamtola thanani Ranibari Bitargul amchaio. Private company o chakri rinani mungwi lukurokni yago rang puisa naharmani kok silchamungo chasalo khungsa malkhungno khobwi amchaini lukurokni yago manjakha khoroksa thokai. Bini mung Nabin Kumar De, tongthai Ujjain Abhoynagar. Paithago jai khe swprakmani yagulo police ni thani yapharwi rwkha bono amchaini lukurok. Bolero malkhungni thutaimani bai thimrakjak khoroknwi Tiprasa. Patimungni yagulo Dolai Hangkor sakham nogo twlangwi thangkha borokno fire service ni adongrok. Paithago thutainai Bolero malkhungno swbai sukrup khlai laikha amchaini lukurok. Patimung Ambasa hatini Gonda twisa laharo. Jompuijolani hambai rally paiwi nogo kiphilmani lama Santinagar amchaio kisajak samung sitra tangnairokni chopropmao klaikha BJP Jonjati Morchani Vice President Mongol Debbarma. Swbai sukrup khlaijakha bini malkhung. Koksil chamungni yaksi Tipra Mothani phaising. Patimungni yagulo samung sitra tangnairokno romnani bagwi Agartala West thanao khlaijakha FIR. PMGAY scheme o nok manya wngwi chuwak nwngwi panchayat office tei panchayat pradhan ni nogo swbai sukrup khlaimani kok silchamungo cha salo khoroksa borokno romkha police. Bini mung Ramkrishna Majumdar. Patimung cha salo Udaipur ni Poschim Khilpara panchayat amchaio. Tabuk koktwma sukrubwi. Phasal horo haino hai Teliamura ni Baluchora amchaio kamio habwi lukurokni nok huk swbai sukrup khlaikha bolongni mayung. Uphla kaphla khlai klangkha lukurokni khetoni mairok. Patimungno twi kwmajak Teliamura ni Baluchora amchaini tongkosong lukurokni horni mwktrwi. Bolongni mayung kwthwngni jwngjalo kwmajak Teliamura Krishnapur amchaini dalbidal kamini lukurokni tongkwchang tongkhor. Borokni jwngjalno twiwi haste bolong bedekni ojamarokno sawibo naharjakliya mungsa saktharmung. Borok kharwi thangnai, biyango naitugwi mansinai, bolongni mayung kwthwngni yakni yokmungni lama, abono twiwi mungsa lamrem naitugwi manliya amchaini lukurok. Na, na. Phasal horo haino hai Teliamurani Baluchora amchaio kamio habwi lukurokni nok huk swbai sukrup khlaikha bolongni mayung. Uphla kaphla khlai klangkha lukurokni khetoni mairok. Patimungno twiwi kwmajak Teliamurani Baluchora amchaini tongkosong lukurokni horni mwktrwi. আইসে কোন দিকে? এদিকে তেমন আছে। এই দি, জ্বালা তো ভালো আছে না। গতকাল রাতে প্রায় আনুমানিক 1:30টা নাগাদ হাতি, বন্য হাতি আইসিরা বাড়ি ঘর ভাঙচুর করছে। বাড়ির মধ্যে আসছিল ধান, ধান লই গেছে গা, ধান খাইছে, নষ্ট করছে। তারপরে পুড়া ভাঙছে দুইটা ঘরের। কোন জায়গা এটা? এটা বালুচর মধ্যে কৃষ্ণপুর। কি নাম আপনার? অমৃত বিশ্বাস। কি করেন আপনি? রাজমিস্ত্রি কাজ করি। এটা কি আপনার বসত ঘর? হ্যাঁ, বসত ঘর। তো ফরেস্টার থেকে আইসেনি লোক? না, ফরেস্টার থেকে আইছিল বলতে 10টার দিকে একবার হাতি বন্যাতে আইছিল, তখন আইছিল, আইসে তারা মানে দাও দিয়া, সামনে দাও দিয়ে তারা ভিতরে গেছে না, সামনে দিয়ে তারা গেছে গা। তো রাত্রেবেলা ফোন করছি, ফোন করার পরও তারা কোনো সাড়া শব্দ নাই, তারা আইসেও না। এবং বিদ্যুৎ লাইনও কেটে এসে তারা কইছে, "এই লাইনটা তো তারা দিয়ে দেন", এটাও তারা কোনো সাহায্য করছে না। এর আগেও একবার ভাঙছে, ঘর ভাঙছে, তারা কইছে কাগজপত্র জমা দেবো, জমা দেওয়ার পরে জমা দেওয়া হয়েছে, টাকাটা দেওয়ার কথা আসলো, টাকাও দিচ্ছে না, কোনো কিছু করছে না, বরঞ্চ তারা এটা মানে আইলে কইতে না হইতে আমরা যা রেজিস্ট্রি জায়গা ফোর্স আছে সব কিছু, সব কিছু সঠিকভাবে দিও, টাকা তো পাইতে হয়েছি না, আইলে শুধু এই, আইলে তো তারা কইতেছে যে, রাস্তা পাহাড়ের লগে বাড়ি, পাহাড়ের লগে বাড়ি তোমার রেজিস্ট্রি বাড়ি, আমার জায়গা হইতে আপনারা বন্যা হতে আপনারা সামাল দেবেন, আমার বাড়ি ঘর ভাঙ্গে আমরা লেলে আমরা তাহম কই, দামও কই। তারপরও তারা কয়, "আচ্ছা, ঠিক আছে, আমরা তাদের ধরে দিছি, কোনে ধরে দিছি, আর আইতো না।" এটা কইছে, তারা গেছে গা। তারপর রাত্রেবেলা আইসে রে, এটা এমনি কি অবস্থা, বাড়ি ঘর ভেঙ্গে। আপনারা কি চাইতেছেন এখন? চাইতেছি বলতে, ওখানে তো চাইতেছি, বাড়ি ঘর তো বাড়ি ঘর ভাঙছে, অন্তত ক্ষতিগ্রস্ত দিতে হবে। ক্ষতি না দিলে আমরা কেমনে ঠিক করুম? জানাইছেন নি আপনার বাড়ি ঘর যে ভাঙছে? জানাইছি। কি কইছে তারা? তারা জানাইছে বলে, কোনো আইসি না, জানানোর পরে। এখন বেলা কয়টা বাজে? এখন তো বাজে আনুমানিক প্রায় 11:30টা। এখন পর্যন্ত আইসে না? না। তারা কি কইছে ফোনে? ফোনে কইছে, কই, গতকাল রাত্রে ফোন করছে পরে কইছে, রাত্রে হয়েছে, কোনে কেমনে আমু? এসে অনেক কিছু করে ফোন রাখিস। ভলান্টিয়ার তারাও আইসে না রাত্রে। Patimungno twiwi haino hai haphangni thani sanmung tisaka, borokni kamini lukurokni jwngjalno twiwi mungsaswk saktharmung naharjak situng hwnwi. এটা তো আমি তো দেখা তুলে আছি, এটা তো ভালো ফালাইছি। আইসে কোন দিকে? এদিকে তেমন আছে। Teliamurani simi Hironmoini kokthum chini khorang. Cha salo BMS ni field dog chaser achaimani sal. Aboni bagwi haktorni joto amchaini logi logi cha salo hasteo bo khatung khajani bisingtwi yachakjakha BMS ni field dog chaser achaimani sal. Cha salo Rajakhor Agulini Milon Songho BMS haste tangnogo bodolni bana tisaka BMS ni haste achukphang Shankar Deb. Manjakha BMS ni haste tangphang Topon Kumar De. Abo hai kheno a salo Fire Service Chomoni BMS tangnogo bo yachakjakha BMS ni field dog chaser achaimani sal. আজকে ভারতীয় মজদুর সংঘের 68তম প্রতিষ্ঠা দিবস সারা দেশের সঙ্গে ত্রিপুরাতেও পালিত হচ্ছে। এটা আমাদের প্রধান কার্যালয়। এই প্রধান কার্যালয়ের সামনে এখন এই সংগঠনের, একটু আগে বক্তব্য রেখেছেন ভারতীয় মজদুর সংঘের প্রদেশ সাধারণ সম্পাদক তপন কুমার দে মহোদয়। এখানে অনেক কার্যকর্তারা উপস্থিত আছেন। আপনারা জানেন, ভারতীয় মজদুর সংঘ 1955 সালে 23শে জুলাই প্রতিষ্ঠিত হয়েছিল। 55 সাল থেকে আজকে পর্যন্ত 68তম এই স্থাপনা দিবস উপলক্ষে প্রথমে আমি এই সংগঠনের সংস্থাপক তথা প্রতিষ্ঠাতা দত্তপন্ত ঠেংগিরিজিকে শতকোটি প্রণাম জানাই। দত্তপন্ত ঠেংগিরিজি যে আদর্শ এবং বিচারধারা নিয়ে এই সংগঠন প্রতিষ্ঠা করেছিলেন, আমাদের কার্যকর্তারা সেই আদর্শকে সামনে রেখে এখন পর্যন্ত সংগঠন চালিয়ে যাচ্ছে। যে কোনো একটা সংগঠনের আদর্শ এবং উদ্দেশ্য থাকে, সংগঠন কীভাবে পরিচালিত হবে, সংগঠনের কী কার্যপদ্ধতি হবে, উদ্দেশ্য থাকে। তো দত্তপন্ত ঠেংগিরিজি যে উদ্দেশ্যকে সামনে রেখে এই সংগঠন প্রতিষ্ঠা করেছিলেন, সেটা হচ্ছে একদিকে শ্রমিক কর্মচারীদের সর্বাঙ্গীন বিকাশ সাধন করা, পাশাপাশি রাষ্ট্রের উন্নয়ন, যাতে রাষ্ট্রীয় বিচারধারায় শ্রমিক কর্মচারীরা পরিচালিত হয় এবং রাষ্ট্রের উন্নয়নে কাজ করে, রাষ্ট্রকে পৃথিবীর সর্বোচ্চ শিখরে নিয়ে যাওয়ার জন্য কাজ করে, সেই আদর্শকে সামনে রেখেই এই সংগঠন তিনি প্রতিষ্ঠা করেছিলেন। আমরা মনে করি, যে বিচারধারাকে সামনে রেখে দত্তপন্ত ঠেংগিরিজি এই সংগঠন প্রতিষ্ঠা করেছিলেন, আমরা সেই উদ্দেশ্যকে সামনে রেখে কাজ করছি এবং সেই পথে এগিয়ে চলছি। বিভিন্ন সময়ে ভারতীয় মজদুর সংঘ যেমন শ্রমিক কর্মচারীদের কল্যাণে কাজ করে, প্লাস রাষ্ট্রীয় বিচারধারা, ভারতীয় সংস্কৃতি, দেশাত্মবোধ, দেশপ্রেম যাতে শ্রমিক কর্মচারীদের মধ্যে জাগ্রত হয়, সেই লক্ষ্যকে সামনে রেখেই কাজ করে। আপনারা দেখেছেন, কোভিড পিরিয়ডে যেখানে অন্যান্য শ্রম সংগঠনগুলি শুধুমাত্র নিজেদের দাবি দাওয়া আদায়ে ব্যস্ত থাকে, কোভিড-19 যে সময় সারা দেশে বা সারা বৈশ্বিক মহামারী বলা যায়, ওই সময়ে ভারতীয় মজদুর সংঘের কার্যকর্তারা এই রকম পরিস্থিতিতেও বিভিন্ন জায়গায় শ্রমিকদের বিভিন্নভাবে সাহায্য করেছেন। যারা মাইগ্রেন্ট লেবার, পরিযায়ী শ্রমিক যারা রয়েছেন বিভিন্ন জায়গায়, সেখান থেকে আনার ব্যবস্থা, তাদের জন্য খাদ্যের ব্যবস্থা, ওষুধের ব্যবস্থা, এগুলি ভারতীয় মজদুর সংঘ করেছে। তো ভারতীয় মজদুর সংঘ শ্রমিকদের বিভিন্ন দাবি দাওয়ার পাশাপাশি মানব কল্যাণে কাজ করে এবং রাষ্ট্রীয় ধ্যান ধারণায় যাতে পরিচালিত হয় শ্রমিকরা, সেই লক্ষ্যকে সামনে রেখে কাজ করে। আজকে 68তম প্রতিষ্ঠা দিবসে আমি রাজ্যের সমস্ত শ্রমিক কর্মচারীদের কাছে আবেদন রাখব, আপনারা ভারতীয় মজদুর সংঘের আদর্শে পরিচালিত হন এবং দেশ গঠনে সাহায্য করুন। আমাদের আজকে একটা কার্যক্রম রয়েছে, বিভিন্ন জায়গাতে রয়েছে, বিভিন্ন জেলাতে রয়েছে। আগরতলাতে নজরুল কলাক্ষেত্রে আজকে বিকাল 4টার সময় হল সভা হবে। আপনাদের সবার উপস্থিতি আমরা কামনা করছি। নমস্কার। Bureau Report, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei haktorni koktwma saimannani bagwi choyawi nai tongdi Chini Khorang. হৃদয় জুড়ে সোনার দ্যুতি।